안녕하세요 오토사운드21입니다. 저희는 카니발 2023년식 차량에 장착할 업10 DSP 그리고 포칼 이번에 신제품으로 나온 ES165 KX3E 그리고 별도의 트위터 그리고 JL 오디오 서브우퍼를 두 발 장착하는 작업 내용입니다. 뽕짜 위주로 음악을 많이 들으신다고 합니다. 카니발 2023년식 차량에 업10 DSP 포칼 3W 그리고 포칼 트위터 JL 서브우퍼를 장착하는 작업 내용입니다. 감사합니다. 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 감사합니다.